రైతునిజం, ఎవరిని ఉద్దేశించి కాదు, నా అభిప్రాయం మాత్రమే. పూర్వకాలం భూములను భూస్వాములే సాగు చేసుకునేవారు కాబట్టి కష్టపడే వారికి ఏ రోజు డబ్బులు ఆ రోజే ఇచ్చేసేవారు. దాని మూలంగా కష్టపడే వారికి డబ్బు వల్ల ఇబ్బందులు ఉండేవి కాదు. ఈ కాలంలో ఎక్కువ శాతం భూమిని కౌలుకి ఊడ్చటం వల్ల రోజువారీ ఆదాయం అనేది లేకుండా పోయినది. అప్పు చేసి భూమికి పెట్టుబడి పెట్టడం, కొందరు కుటుంబ సభ్యులందరూ కష్టపడటం వల్ల ఇంతకాలం కౌలు భూమిని కచ్చిచేడి సాగు చేయగలిగినారు. ఇక నుండి కౌలు రైతులందరూ భూ యజమాని కౌలు తగ్గిస్తేనే చేయగలుగుతాం లేదా చేయలేము అని చెప్పగలగాలి. కౌలు రైతుల అందరికీ ఎక్కువగా నష్టం వచ్చేది భూమికి కౌలు ఎక్కువగా పెట్టడమే. దాని మూలంగానే నష్టపోతున్నారు. భూస్వాములు భూమిని సాగు చేయగలిగే శక్తిని కోల్పోయి ఉన్నారు. కౌలు రైతులు పోటీ పడకుండా అందరూ ఒకే మాట మీద ఉండి పండితేనే కౌలు ఇస్తాం లేదా ఇవ్వలేమని ముందే మాట్లాడుకుని తీసుకోవాలి. ఇలాగా మీరు ఆలోచించకపోతే భూములు ఊడ్చడం వల్ల నష్టమే తప్ప లాభం ఎప్పుడూ ఉండదు. మీలో మార్పు రావాలన్నదే నా కోరిక.